హాయ్ ఫ్రెండ్స్, రైతులకు నమస్కారం. మీరు చూస్తున్న ఈ వెరైటీ లెమన్ అండి. లెమన్లో సరికొత్త వెరైటీ. దీని పేరు వచ్చి ఫింగర్ లైమ్ అంటారండి. ఫింగర్ లెమన్, ఫింగర్ లైమ్ అండి. సన్నగా పొడవుగా ఏళ్ళలో ఉంటాయి అన్నమాట అండి. ఇందులో మంచి ముత్యాలు ఉంటాయి. చాలా వాల్యుబుల్ లెమన్, కాస్ట్లీ లెమన్ కూడానండి. థాయిలాండ్లో నాకు తెలిసి 1 కేజీ వచ్చి 2200 రూపాయలు అమ్ముతారండి. ఇవి చాలా రేర్గా కాసే రకాల్లో ఇదో రకం. బాగా ఒళ్ళు ముదిరిన తర్వాత కాస్తుంది. మంచి రకం. లోపల ముత్యాలు ఉంటాయి అందంగానే, చాలా బాగుంటాయి. పెద్ద పెద్ద స్టార్ వాటర్లో గార్నిషన్కి వాడుతుంటారు అనమాట అండి. ఇవి ఇంకా వాల్యుబుల్ లెమన్. ఎంతవరకు వాల్యుబుల్ అన్నది ఇంకా నాకు పూర్తిగా తెలియదండి. చూస్తున్నాం. ఇది ఓపెన్ చేసి ఎప్పటికప్పుడు చూపిస్తాం. ఇది ఫింగర్ లైమ్ అంటే ఇదనమాట అండి. ఇది సప్తగిరి నర్సరీ, దుర్గ.